హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్. చలికాలం వచ్చిందంటే అందరిలో కామన్గా ఉండే ప్రాబ్లం జలుబు, దగ్గు. పిల్లల్లో ఇది మరీ ఎక్కువ. పిల్లలకి దగ్గు నుండి ఉపశమనం కోసం ఈ చిట్కాలు మీకోసం. చిట్కా నెంబర్ 1. నైటు పడుకునే ముందు పిల్లలకి గోరువెచ్చని నీరు త్రాగించడం వల్ల దగ్గు నుంచి ఉపశమనం కలుగుతుంది. చిట్కా నెంబర్ 2. లవంగాలు పొయ్యి మీద ఎర్రగా కాల్చి దాన్ని మెత్తగా పొడి చేసి అర టీ స్పూన్ తేనె కలిపి పిల్లలకు పట్టించండి. దీనివల్ల కూడా పిల్లలకి త్వరిత ఉపశమనం కలుగుతుంది దగ్గు నుంచి. చిట్కా నెంబర్ 3. కల్లుప్పుని మెత్తగా దంచి దాన్ని చెరినాలిక అంగిట్లో పెట్టడం వల్ల కళ్ళ బయటికి వెళ్ళిపోయి పిల్లలకి దగ్గు నుంచి ఉపశమనం కలుగుతుంది. ఇవి ఎక్కడా చూసి చెప్తున్న చిట్కాలు కాదండి. ఇవన్నీ నేను మా పాపకి రెగ్యులర్గా యూస్ చేసే చిట్కాలు. మీరు ప్రయత్నించండి, ఖచ్చితంగా ఫలితం లభిస్తుంది. థ్యాంక్స్ ఫర్ వాచింగ్. ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్.